দে। High my sweet viewers, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আশা কররাম আপনারা সকল ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আর আজকে আপনারা দেখিয়াও বুঝতা পাররা খুব বেশি স্পেশাল একটা দিনর ব্লগ শেয়ার কররাম, আলিশার বার্থডে। তো আমরা বার্থডের দিন যেটা যেটা করছিলাম, ওটাও আপনারার লগে শেয়ার করমু। আলিশার আব্বু আর আমি মিলিয়া আজকে আপনারার লগে ব্লগর সব কিছু ডিটেলস শেয়ার করমু, কিতা কিতা করছিলাম ফুল ডে। তো লকডাউন, করোনা ভাইরাসর কারণে আমরা ঘরো ছোটোমোটোভাবে অনুষ্ঠান করছি, বাচ্চাইন্তরে একটু হ্যাপি রাখবার লাগি। আর আলিশার বার্থডে আমরা যে সময় বইয়া এমনে মাতামাতি করিয়ার, আর ই জিনিসটা আলিশার মাইন্ডো হামাই গেছে। এভরিডে আলিশায় কয়, "আমার বার্থডে কুনদিন করতায়, আমার বার্থডে কুনদিন করতায়?" তো আমরা বাচ্চাইন্তরে নিয়া একটু এনজয় করছি, ধরিলাও, আর কিচ্ছু না, আমরার মতো। Alisha, happy to you. Alisha, happy to you. Alisha, happy to you. Alisha, happy to you. Alisha. আলিশার বার্থডে ড্রেস আমরা আমাজন থাকি ওইটা অর্ডার করি আনছিলাম। আর আলিশা একটু আগে যে তাইন বার্থডে সং কইছইন, তাইন হ্যাপি বার্থডে না কইয়া happy to you কইরা। আর এখন প্রিন্সেস তাইন রেডি অই গেছইন, ভাত খাওয়াইয়া দিছি একটু আগে। আর এখন ড্রেস পিন্দিবা আর সো হ্যাপি তাইন। তো নয়া ড্রেস পিনবা, কেক। আর ই ড্রেসটা আসলে একটু মিস্টেক অই গেছে। আমরা 3 থাকি 4 বছরর দিছলাম না, 4 বছর থাকি 5 বছর দিছলাম না নি? না, আমি 3 থাকি 4 বছর দিছি, বাট একটু ড্রেসটা লাগে একটু বড় অই গেছে। আর আমরা খুলছিলাম না, আসলে চেক করছি না, কারণ তাইরে লইয়া চকুর আন্দাজে বুঝা গেছে হয়তো অই যিতো পারে বা একটু সন্দেহ লাগছে, বাট এই সময় আর সময় আছিল না চেঞ্জ করবার। আর তাই যদি তাইরে দেখাই তাইলে আর একটা নষ্ট করিলিব, স্পেশাল আর থাকতো না। বার্থডের আগর দিন, আগর দিন তো খুলছিলাম না। আগর দিন খুলছিলাম। বার্থডে আগর দিন খুললে একটু বড় লাগে, বাট ঠিক আছে, একটু লং ড্রেস সুন্দর লাগে, আমার খুব ভালো লাগে। আমার কাছেও সুন্দর লাগে। সুন্দর লাগে এখানে লং ড্রেস। তাই যে সুন্দর সুন্দর তাই চয়েস করে রাউন্ড করতো, মানে ঘুরা ঘুরা দিত। ঘুরা আন্টি মারছে। ওটা যে তাই ড্রেস তাই এনজয় করছে। ড্রেস ফুলাই লইতো। তাইর শখ মানে একটা পূরণ অইছে, তাইর চেষ্টা করছি তাইরে তাইর মতো করিয়া তাইর মনটা খুশি রাখার লাগিয়া। তো যাই হোক, আমরা তো দেখতা পারলা প্রিন্সেস নামছইন এখন। তো এখন বেশিরভাগও ফুটেজ থাকবো আলিশা জিবরানর, কারণ আলিশার খুব বেশি স্পেশাল ডে, তাই এত হ্যাপি আছিল। আমরা চাইছি যে মনে করো যে এই ব্লগটা অইলো কি তার স্মৃতি। আলিশা শু। লকডাউন আর ভাইরাসর কারণে কেউরে ই বছর আর ইনভাইট করছি না। আর ই বছর সব থাকি বেশি খারাপ লাগছে, সবরে মিস করছি। আর বছর হয়তো আর একটু আমেজ লাগতো, সবাই তা আমরার মতো করিয়া সুন্দর করিয়া খুশি বাসি করিয়া কাটছে। সব থাকি বেশি এর আগর বছর বার্থডেত মজা অইছিল, সব আইছলা। আর আমরা আমরার মতো করিয়া যে সুন্দর করি এনজয় করিয়া, এই সময় আফা পয়লা আইছলা। Jibran, Alisha পিটুরি। Look, happy birthday, happy birthday. Jibran, Alisha Jibran. Jibran, Alisha না করিয়া। Look. Alisha না করিয়া। উম্মা দিল, আলিশা উম্মা দিল। জিবরান উম্মা দাও গিয়া। জিবরান, আলিশা উম্মা। আলিশা নাই। কেউ আসলে বাদ নজরে দেখবা না যে আমরা বার্থডে সেলিব্রেট কররাম বা অলান অলান। আসলে আমরা যারা বাইরা দেশো থাকি বা বাংলাদেশো অনেক আমেজ থাকে, যে কোনো সময় যেখানো যাওয়া যায়। আর স্পেশালি ই বছর আরো বেশি ভাইরাস। আর ভালা লাগে না। আর সব থাকি মজার বিষয়, আলিশা কিন্তু তাইর মাথাত কিরকম ভাবে ঢুকি গেছে, নভেম্বর মাস স্টার্ট অইছে মান থাকি, হয়তো স্কুলো বা আমরার মুখ থাকি কিলান একটা হুনছে, হয়তো অইতো পারে। তোমার birthday this month. November month. আর ও তো নে, তাই খালি বার্থডে, বার্থডে। জফে তাই রেইনবো কালারও তো অইতো, একটা করতো, rainbow colour dress অইতো, কেক অইতো rainbow colour. Everything তান rainbow colour, rainbow colour খালি মানে এখন তাইর ফেভারিট অই গেছে সব থাকি বেশি। আমরা ম্যাচিং খাইছি রেইনবো কালার সব। তো আমরা চেষ্টা করছি সব থাকি ম্যাচিং করিয়া একটু তাইর মতো করবার লাগি। আর আমরাও তো দক্ষ না আসলে, আমরা অনেক জিনিস ফার্স্ট টাইম, আলিশা তো আমরার ফার্স্ট বেবি, তাইর কথা আসলে মানে তাই দিয়াও আমরা সংসার করার একটা চেষ্টা করি ওলাও দিবার লাগি। আর তাই খুশি থাকে বেশিরভাগ pink colour, rainbow colour. ওটা নিয়া বেশি তাই হ্যাপি থাকে। তো আমরা চেষ্টা করছি তাই ওলাও আমরা চেষ্টা করছি দিবার লাগি। আর আচ্ছা, এখন আমরা মাতি আলিশার কথা কই কিছু জিনিস। তো আলিশা আসলে আমরার খুব বেশি লক্ষ্মী একটা বাচ্চা। সবাই আসলে অনেক জিনিস তাইর মাঝে আর কি, যে সময় তাই স্পেশাল কিছু করে খুব ভালা লাগে। আর বেশি তাই সবটাও ভালা লাগে কেনে তাই আমরার ফার্স্ট বেবি, আর তাইও পয়লা সব জিনিসগুলা সুইট বা যে কোনো মোমেন্ট পয়লা তাইর গেছে আমরা দেখি। তারপরে জিবরানে যেটা করে, একটা তো ধরিলাও স্বাভাবিক, একটু স্বাভাবিক লাগে। কেনে আলিশাও ওইটা মোটামুটি আমরার লগে করছে, আমরা ইউজড টু অই গেছি। তো তাই সবসময় একটু বেশি আর কি মায়া বেশি পাইছইন, আর বাপর মায়া। পয়লা নাই। আর আজ থাকি 4 বছর আগে আমরা যে সময় আলিশা অইছে, মানে আলিশার আমরা লাইফ টোটাল জীবনে রাউন্ড কররা আলিশার লগে। আর সারা জীবন মনো রাখমু আসলে ই দিনটার কথা আর কি। আজ থাকি 4 বছর আগে মা অইবার যে ফিলিংস বা সব থাকি আমার গেছে মেমোরি, এভরি মানে সেকেন্ড আমার মনো আছে। এখনো পর্যন্ত কেউ যদি আমারে জিকা করইন ই দিনর ডিটেলস আমি কইতা পারমু। তো আমার লাগি খুব বেশি স্পেশাল। আর আলিশার আব্বু, তোমার লাগি? আমার লাগি তো পয়লা একটা সারপ্রাইজ আছে, first baby. Surprise আসলে বেবি অওয়ার পরে একবারে totally life change অই গেছে, একবারে lifestyle change. Busy life. Busy life আসলেও। আমার তো পয়লা 2 মাস, ও আলিশা অওয়ার পরে ফার্স্ট টু যে মাস গেছিল আর কি, নভেম্বর থাকি ডিসেম্বর, আর জানুয়ারির 1 তারিখ গিয়া কি মানে অত ফাস্ট গেছে দিন, কি মাস, ও আমার মানে কোন দিন ইলান গেছে, কোনো দিন গেছে করি আমার মনো নাই। ওলানউ আমার কাছে লাগছে যে আলিশা অওয়ার পরে একটা মাস আমি বুঝছিও না কিলা গেছে, এতটা বিজি আর নতুন লাইফ আর কি স্টার্ট অইছে। আর আলিশা অওয়ার পরে যেগুলা চেঞ্জ আর কি আমার মাঝে অইছিল, ওটা আর কি, যেমন রাত্রে বেবিন্তর, এখানে আমি তো দুধ খাওয়ানি, হয়, এরপরে নেপি চেঞ্জ করা, আর শাওয়ার করা। শাওয়ার করা। শাওয়ার পয়লা দিন চাচি আনি আইয়া করছইন। হয়, হয়। মানে আমরা একটু ডরাইছি, কিলা শাওয়ার করতাম যদি না কানে দি পানি হামাই যায়। তো চাচি আইয়া করে, তাই নানিয়ে আইয়া ফার্স্ট শাওয়ার করিয়া দিছইন তাই। আর তাইর চুলও কাটিয়া দিছলা চাচিয়ে। চাচি ইজিলি দেখছইন, টাস টাস করিয়া, গোসল গোসল করাইয়া, চুল কাটিয়া, কি বুঝা গেছে যে একবারে নরমাল। আমরা কিতা করছি যে আমরা ডরাইছি। কিলা বাতো লামাইতাম, কিলা ওটা করতাম। পরে আমরা সবচাইতে বেশি মজার, সব সময় আমরা দুইজনে আলিশারে গোসল করাইছি। আমি একলা কোনো সময় গোসল করাইতাম না, বাট জিবরানর কালো আর আমার এত কষ্ট অইছিল না। আর এখন তো দুগুরে একলগে করান যায় গোসল। পয়লা এগুরে করাইতে কত প্ল্যান প্রোগ্রাম, একজনে টাওয়াল লও, একজনে তুলা মারো, আরো জনে টাওয়াল দি ধরো। পানি দেও। Happy birthday, Alisha. Happy birthday, Alisha. Wow, wow, wow. আব্বু, স্টপ। ফু দিতা। ফু, আনিয়া দিমু, পরে দিমু, আনিয়া দিমু। থই দাও। পরে ফু দিবা, ওকে। থই দাও। জিবরান, sit down. Happy birthday, Alisha. Alisha নাই। ওয়া, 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 ওয়া। আব্বুরে মারো। Okay, Jibran, sit down. Don't touch. Don't touch. For me? Happy birthday, Alisha. ওয়া, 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 ওয়া। ওয়া, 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 ওয়া। পিকচার তুলে স্যার। আচ্ছা, ওকে দিলে একবারে ফাটিয়ে। ওয়া। Look. What is? Alisha অত খুশি আছিল। কেক দেখিয়া তাই। আসলে আমার বাচ্চাটা তার মাঝে আর কি সব সময় সেটিং জিনিসটা আছে। নিবাইতা, নিবাইতা মানে অইলো কি, ধরিলা, কেকর উপরে যে মোমবাতি থাকে না নি, ওটা নিবাইতা। তো আমি কইলাম যে একটা পরে আনিয়া দিমু। ওই, মোমবাতি ফার্স্ট চাইছিলাম না দিবার লাগি। হ্যাঁ, পরে মোমবাতি আনছি। এখন অইছে কিতা, এখন জ্বালাইছি, এখন জিবরানে নিবাইলায়। এখন নিবাইলায় জিবরানে। ও, পরে আবার জ্বালাই, আবার জিবরানে নিবাইলায়। তো তাইন যে সুন্দর কইবা, ইতা করিও না। নিবাই না, পরে নিবাইবা, পরে একলগে নিবাইবা। আল্লাহ। একলগে নিবাইবা, জিবরান। তাইন তো আসলে ওটা জিনিস কিন্তু খুব বেশি ফানি লাগে। আর ও যে আমরা জিনিসটা করিয়া আপনারার লগে শেয়ার করলাম, আর আপনারা সব সময় যে সাপোর্ট দোয়া করইন তারার লাগি, তো ওটা অইছে কি আমরার খুশি লাগে আসলেও। আর সবে আলিশা, জিবরান অত মায়া করইন, আমি আমার কাছে ভালা লাগে। আসলে সব থাকি বেশি আলিশা জিবরানরে তারা যে সময় এগুলা করইন, আমার কাছে ভালা লাগে। বা একজনের লগে শেয়ার করা বা নিজর বাচ্চাইন, প্রতিটা মা বাবা। ভালা লাগে। হ্যাঁ, পুতুল, সবাই। আচ্ছা, চল, জিবরান, না। ওকে, মামি। Happy to you, birthday, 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 good, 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 good. Wow. Wow, জিরো, zero, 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 zero. চামচ দে, চামচ। Wait, Alisha আগে খাওয়াও। আলিশা খাই গেছে। Me, me, me turn, me turn. ওকে, শেষ, জিবরান। ওকে, খাও। আব্বু দেই, আব্বু দেই। আলিশা খাওয়া আগে। জিবরান না, এই বাইতে খাচ্ছি না, খাচ্ছি না। অন্তই দিও, অন্তই দিও। ও তোমারে খাওয়াই মামবে। ওই যে, look. জিবরান খাওয়ালে। আ, আ, আ। ওকে। ওয়াও। আতরা, আতরা, জিবরান। ওয়াও। বিসমিল্লাহির রহমানির রহিম। ওয়াও, জিবরান। ওয়াও। আব্বু লইয়াছে। ধরো। আব্বু খাইলা। খাইলা হবে। তুমি খাও। ধরো, জিবরান খাইলে। আচ্ছা, খাইলে না। ওকে, মামি দিলে। মামি, মামি দিলে। মামি দিলে। মামি তো। ধরো, খাইলে। দাও। আলিশা দিলাই মানে। ওকে, আলিশা আব্বুরে খাওয়া তুমি। মামি খাওয়াইলে। No. আব্বুরে খাওয়াইলে। আলিশা খাওয়াইলে। ওয়াও। মামিরে খাওয়াইলে। আচ্ছা, মামিরে খাওয়াইতো না। মামিরে খাওয়াইলে। নাম, নাম, নাম। নাম। আইবো, আইবো। জিবরানরে খাওয়াইলে। নাম। জিবরানরে খাওয়াইলে। জিবরানরে খাওয়াইলে। জিবরান। ওয়াও। আলিশা, আলিশা। এখন মামিরে খাওয়াইলে। মামিরে খাওয়া, মামি। দেখো তুমি। দেখো। ও, এনা খাওয়া। মামি খাওয়া। Wow. Thank you. তো আমরা চেষ্টা করছি আমরার মতো করি খুশি বাসি করিয়া দিনটা কাটাইবার, আপনারার লগে শেয়ার করলাম, আশা করাম ভালা লাগছে। ছোটখাটো ভাবে অনুষ্ঠান, বেবিন্তরে লইয়া, লকডাউন, করোনা ভাইরাসের কারণে। কিছু আশা করি সবার ভালা লাগছে। ভালা লাগবো, আমরাও এনজয় করছি আপনাদের লগে শেয়ার করা সব কিছু। আরও বেশি খুশি লাগের আপনারার লগে শেয়ার করতাম পারিয়া। সো দোয়া করবা, আর নেক্সট ব্লগ দেখার আগ পর্যন্ত সকল ভালা থাকবা। আরও অনেক জিনিস করছিলাম, বেশি লং অইযিবো blog, so next part দিমু ইনশাল্লাহ। তো ভালা থাকবা, দোয়া করবা, আর অবশ্যই আমার বাচ্চাটা, দুইওটা বাচ্চার লাগি নেক হায়াত দান করতা আল্লায়, দোয়া করবা। সবার thank you. Thank you so much অতক্ষণ আমার লগে থাকার লাগি, আমরার কষ্ট করি আমরার ব্লগ দেখছন আর সাপোর্ট কররা, আর অলান সাপোর্ট করতা সব সময় আলিশা জিবরান। আর আমরা নেক্সট ইয়ার অলান আর একটা ব্লগ আপনারারে দিতাম আলিশার বার্থডে, দোয়া করবা। আর আমরা অখান থাকি বিদায় নিরাম গি, নেক্সট পার্টও ইনশাল্লাহ আরও টুকিটাকি যেটা করছিলাম ওটা শেয়ার করমু অনে। আর ভালা থাকবা, আমরার লাগি আবারও আপনারার গেছে দোয়া চাইরাম। ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ।